안녕하세요 여러분. 오늘은 좀 특별한 아이템들을 소개해드리려고 합니다. 사실 일상 속에서 우리가 놓치기 쉬운 만족감을 주는 혹은 특별한 순간들을 만들어주는 물건들이 있는데요. 오늘은 그런 특별한 아이템들을 리뷰해보면서 어떻게 우리 삶에 작은 기쁨을 줄 수 있는지 함께 알아보려고 해요. 그럼 첫 번째 아이템부터 시작해볼까요? 첫 번째로 소개할 아이템은 바로 골드바입니다. 조금 특별해 보이죠? 사실 우리가 골드바 하면 보통 영화에서나 볼 법한 물건으로 생각하기 쉬운데요. 현실에서도 금은 재테크 수단이 될 뿐만 아니라 뭔가 소장 가치가 있다는 점에서 사람들에게 꽤 매력적으로 다가옵니다. 또 경제가 무너지거나 화폐 가치가 없어지는 전쟁과 같은 시점에 금은 가치를 보존할 수 있는 좋은 수단으로 사용될 수 있어요. 무게감이 꽤 있죠? 작은 골드바 하나로도 생각보다 큰 존재감을 뿜어내요. 일상에 가볍게 소장해두기에도 멋진 아이템이 아닐까 싶어요. 여러분도 골드바에 대해 어떻게 생각하시는지 댓글로 알려주세요. 자세한 정보를 알고 싶으시면 하단의 댓글 고정에 링크를 남겨둘 테니 확인해보세요. 두 번째는 실버바입니다. 은은 금보다 좀 더 현실적으로 접근할 수 있는 소장 아이템이죠. 한편으로는 고급스러우면서도 편안한 느낌을 주는 게 특징인데요. 흰색과 회색의 조화가 돋보이죠? 실제로 은은 금보다 더 변색이 잘 되지 않아서 오래 보관해도 멋진 빛을 유지할 수 있다는 점에서 많은 분들이 선호하시기도 해요. 금보다 유동성이 적어 안전자산으로 많이들 사용하시더라고요. 실버바에 대해 궁금한 점이 있다면 언제든지 물어보세요. 자세한 정보를 알고 싶으시면 하단의 댓글 고정에 링크를 남겨둘 테니 확인해보세요. 세 번째 아이템은 황금 열쇠입니다. 열쇠 모양이라 그런지 뭔가 행운과 연결된 느낌이 들지 않나요? 예전부터 황금 열쇠는 소유자에게 복을 가져다 준다고 믿어왔는데요. 크기는 작지만 특별한 의미를 담고 있어서 소장 가치가 높죠. 사실 이런 열쇠는 실용적인 부분보다는 기념품 혹은 특별한 의미를 담아 선물하기에도 적합해요. 황금 열쇠를 보면서 여러분도 작은 행운을 느껴보셨으면 좋겠네요. 황금 열쇠에 대한 여러분의 의견을 댓글로 남겨주세요. 자세한 정보를 알고 싶으시면 하단의 댓글 고정에 링크를 남겨둘 테니 확인해보세요. 이번에는 조금 분위기를 바꿔서 전기벽 난로를 소개해드릴게요. 요즘 벽난로는 더 이상 겨울철 난방만을 위한 게 아니라 공간의 따뜻한 분위기를 더하는 요소로 많이 사용됩니다. 불꽃이 피어오르는 모습을 보는 것만으로도 안정감이 느껴지죠. 가족들과 둘러앉아 이야기하거나 혼자 편안하게 차 한 잔을 즐길 때 벽난로가 있으면 훨씬 아늑하게 느껴져요. 요즘은 디자인도 다양해서 어떤 스타일에도 잘 어울리기도 하고요. 다가오는 겨울에 느낌 있는 인테리어를 하기 좋을 것 같아요. 전기 벽난로를 설치한 집을 본 적이 있는데 너무 아늑해서 그곳에서 살고 싶더라고요. 자세한 정보를 알고 싶으시면 하단의 댓글 고정에 링크를 남겨둘 테니 확인해보세요. 마지막으로 소개할 아이템은 흙침대입니다. 요즘 많은 분들이 건강과 자연에 대한 관심이 커지고 있잖아요. 흙침대는 건강에 좋은 영향을 줄 수 있는 침대로 자연의 흙을 사용해 몸에 좋은 성분이 나온다고 하죠. 단순한 침대보다 훨씬 자연에 가까운 느낌이 들기 때문에 잠자리에 들어서도 편안한 기분을 유지할 수 있어요. 조금은 고가일 수도 있지만 건강을 생각하신다면 한 번쯤 고려해볼 만한 아이템이 아닐까요? 부모님께 선물하고 싶어지는 이 제품. 자세한 정보를 알고 싶으시면 하단의 댓글 고정에 링크를 남겨둘 테니 확인해보세요. 일상에서 가볍게 즐길 수 있는 여러 아이템들을 소개해드렸는데요. 어떠셨나요? 사실 이런 작은 아이템 하나하나가 우리의 삶에 색다른 즐거움과 여유를 더해줄 수 있는 것 같아요. 여러분도 관심이 가는 아이템이 있으시다면 한 번쯤 구입해보시는 건 어떨까요? 오늘도 시청해주셔서 감사드리고 다음에 더 재미있는 리뷰로 찾아뵙겠습니다. 오늘 소개해드린 특별한 아이템들 어떠셨는지 여러분의 생각을 댓글로 남겨주시고 구독과 좋아요도 잊지 말아주세요. 다음 영상에서 또 만나요. 감사합니다.